เจ้าประทองขยมประการนาสมนมัสการจิปกินปรัตนาไตดาวสิกรีกรบสมนักเลิกจมพุทธดาวพระวิญญาณขันวิระสมณะหนึ่งวิระบรอกรุกาลสมัยสมนมัสการประการนากรบองหนึ่งจันทร์ปวงยึดโยมปฏิยมุตพุทธบริษัทพองทั้งหลายมันเดลวัดประจุมเปิลมังกรบริตรนุมเซกเซตนาวขนงภูมิพนาวคุมกบงสุภาษาธรรมขัดลงหอดันเดกัมเบเจียกรอมថ្ងៃនេះតើជាថ្ងៃអាទិត្យ13រោចខែកដឹកឆ្នាំថោះបัญចស័កពុទ្ធសករាជ2567ដល់នៅថ្ងៃទី10ខែធ្នូឆ្នាំ2023កម្មវិធីប្ររពសេចក្តីប្រកាសជាសកលស្តីពីសិទ្ធិមនុស្សប្ររពឡើងនៅក្នុងមណ្ឌលវត្តប្រជុំ7មង្គលបុរីត្រនំសេករបស់យើងកម្មវិធីរូមែនទី1កិច្ចនមស្ការគុណប្រតនាតៃទី2គោរពតុង1គោរពនៅវិញ្ញាណខានវីរៈបុរោះទី3សំដែងនៅពុបហេតទី4ការសូត្រនៅមេត្រាទាំង30នៃសេចក្តីប្រកាសជាសកលស្តីអំពីសិទ្ធិមនុស្សនឹងចុងបញ្ចប់គឺជាកិច្ចឧទ្ទិសភ័ព្វផលបញ្ចប់កម្មវិធីប្រពថ្ងៃសេចក្តីប្រកាសជាសកលស្តីពីសិទ្ធិមនុស្សមាន30មេត្រានេះឯងដូច្នេះខទី1ចាប់ដើមសូមនមស្ការរួមគ្រប់អង្គនឹងរូបនមោតស្សភគវតោអរហតោសម្មាសម្ពុទ្ធស្សនមោតស្សភគវតោអរហតោសម្មាសម្ពុទ្ធស្សនមោតោអរហតោសម្មាសម្ពុទ្ធស្សតង្អរហតិគណសញ្ញោតង្ពុទ្ធំសរិសានមិមិតិញเอเมสังคาเรยะปิปุจจยามิตังสวัคคตาติกนะสัญญะตังธัมมังสริสังมังเอเมสังคาเรยะปิปุจจยามิตังสุปะริปันนาติกนะสัญญะตังสังฆังนะเมียมิตังจะสังขังอิเมสังเรยอภิปุจจยามินะมักการานุพยาเวนะคันตวาสัพเพอปะทะเวอันตรายาเปวินะสันตวาเสสาตองสาธุกิจนมัสการกบาลจับสอบครบโดยสังขารแต่ปันในบรรดาเทิดดอกกิจกรบเนาทรงเจียดขมัยกรอมสมอัญจุยโกมาไรทัตถิสุเพพนาวสลาเตียนภูมิกุมไรคุมกุมปงศกสัตว์เมฆลงหอดำใบอัญจุยหลังคังเลววิตการบายเยิ้งโสดนาวโกรบตงสวรรณภูมิขมัยกรบภูมิรองมาในสถานเรียงเรียมต่อหมกตั้งปีโบราณขมัยกรอมกรอบปราณรวบรวมสามัคคีทั้งไงมวยแมนสะเตาประตูสลายขมัยกรอมกรอบกายดักญาบโดยจีวีทั่วสังเกรมเขียมสรักเลือปอดทะปีกรอบตึงกรอบตีต่อสู้โยกใจขมัยกรอมแมนหมกตั้งปีโบราณจัดคลาหานอ่องอาโยกใจมันกำสาคลอคล้ายซาดอเตยบันต่อสนาได้ซึ่งกีอกแงบันดาวตึกจัดนาเกตนิยมมันสำงำเด็กจำภาวิสนาจัดโมมึนเพราะยังเจียใครมาราเกไปดูนตาตึกใดขมายกรอมបន្តទៀតសូមគោរពបាត់វិញ្ញាណខណ្ឌវីរៈបុរសចិត្តអើយសែននឹកចិត្តអើយសែននឹកដល់ចិនដែរឃ្លៀតព្រោះប្រយោជន៍ជាពួយពងខេមរាខំប្រឹងតស៊ូដបដូជីវាកាពីនៅជាសាសនាអើយបានថាថេសាពួរ
วีราบุรอได้เคลียเต้าหายยืนโกมกันตายเราปรวงปรอยันเรียบแซมาระดับนี่กลมอ้อยบันกลมอ้อยอันแดรัวสันเต้าดอพิวสังคาเรียเหตุนี้ยืนเต้าคำปรังปัวเปียหนึ่งมันอ้อยเศร้ามองไว้ตะบันเจียยืนจอบขนงจำนองพระสันเจียจัดยืนปองก็กลมหนึ่งบานสามรามแสนหนึ่งดอยจันได้เคลียดกันน่ะสรอกตึกเนตราได้แถลโดยเป็นโปรกยมนึกนะแม่นเป็นหน้าแพลงเป็นปราโสริยาเรียมเล่งนึกดอนปรอลึงเคลียเตาក្រោយអំពីកិច្ចគ្រប់តងជាតិខ្មែរក្រមនិងរំលឹកគុណវីរៈសមណាវីរៈបរោះបានចាប់សពគ្រប់បរិបូរបន្តទៀតសូមអញ្ជើញលោកបណ្ឌិតតាចាគឹមឃីមដើម្បីឡើងសំដែងនៅសិន្ទរកថាពុប្បហេតុដែលនាំឲ្យកើតកម្មវិធីរបស់យើងក្នុងឱកាសនេះព្រមទាំងមានការថ្លែងថ្លាដើម្បីបញ្ចេញជាមតិយោបល់តាក់ទួនទៅដល់វត្តប្រជុំបលមង្គលបរិយត្រឹមសេះយើងក៏ដូចជាសាលាទានភូមិកណ្ដែងសូមគោរពអញ្ជើញណាជាបឋមសូមនមស្ការចំពោះប្រជុំ3នៃបតីរតដោយសេចក្តីគោរពសូមរំលឹកដល់វិញ្ញាណខន្ធនៃប្រវិញ្ញាណខន្ធនៃប្រវិរាសមណៈនិងវីរៈបុរសទាំងអស់ដែលបានពលីកាយថ្វាយជីវិតមកពីវណ្ណះចិត្តគ្រប់កាលៈសម័យសូមក្រាបថ្វាយបង្គំដល់ប្រជាអធិការវត្តប្រជុំ7មង្គលបរិធនសេកមួយលើដោយប្រគ្រូឧទេសេចាប្រធមមេចាប្រកាសរណាគ្រប់អង្គដោយសេចក្តីគោរពបន្តមកទៀតខ្ញុំប្រកាសរណាសូមសួរសុខទុក្ខដល់បងប្អូនយើងទាំងអស់ដែលបានឆ្លៀតឱកាសក្នុងឱកាសនេះហើយនឹងជាបន្តទៀតក៏សូមក្រាបថ្វាយបង្គំដល់ព្រះតេជប្រគុណទាំងក្នុងនិងក្រៅប្រទេសរួមទាំងបងប្អូនយើងទាំងអស់ដែលទាំងក្នុងនិងក្រៅប្រទេសដោយសេចក្តីស្និទ្ធស្នាលថ្ងៃនេះជាថ្ងៃមួយដែលយើងទាំងអស់គ្នានៅក្នុងសកលផែនដីនេះមិនថាប្រទេសណាទេក៏តែងតែប្រពន្ធនៅកម្មវិធីសិទ្ធិមនុស្សនេះព្រោះសិទ្ធិមនុស្សនេះបានអង្គការសហប្រជាជាតិបានអនុម័តចេញជាធរមាននៅឆ្នាំ1948 10ធ្នូប៉ុន្តែក្នុងបច្ចុប្បន្នភាពគឺយើងដល់ឆ្នាំ2023 10ធ្នូដូចគ្នាឲ្យតែថ្ងៃ10ធ្នូគឺថ្ងៃសិទ្ធិមនុស្សព្រោះមនុស្សយើងដែលកើតក្នុងសកលលោកនឹងគេថាតែងតែមានសិទ្ធិការរស់នៅការមិនបៀតបៀនគ្នាតែងតែឲ្យសេចក្តីសុខដល់គ្នាទើបអង្គការសហប្រជាជាតិបានសម្រេចជាគោលការណ៍នៃសេចក្តីប្រកាសជាសកលដើម្បីឲ្យមនុស្សយើងនឹងទាំងអស់គ្នាមានការគោរពគ្នាទៅវិញទៅមកមិនថាជាតិសាសន៍ណាទេឲ្យតែមនុស្សគឺត្រូវតែមានសិទ្ធិរស់នៅសិទ្ធិបញ្ចេញមតិសិទ្ធិធ្វើនយោបាយនិងសិទ្ធិការពារនូវអធិបតេយ្យភាពនិងអធិបតេយ្យភាពរៀងខ្លួនហេតុនឹងយើងទាំងអស់គ្នាឆ្នាំនេះគឺថាវាជាសំណាងមួយដែលព្រះតេជប្រគុណគ្រប់ព្រះអង្គជាសាមណសាវត្តប្រជុំ7មង្គលបេតនមសេកបានយកនៅមេរៀនដែលប្រជាអធិការព្រះអង្គបានចម្រាញ់យកមេរៀនសិទ្ធិមនុស្សដើម្បីយកមកសិក្សាក្នុងពេលបច្ចុប្បន្នក្នុងវត្តរបស់យើងគឺថាព្រះអង្គគ្រប់ព្រះអង្គដែលជាសាមណសាបានសិក្សាចប់30មេត្តាជាបរិបូរមិនត្រឹមតែប៉ុណ្ណោះទៀតគឺក៏បានបន្តរៀនខាងសិទ្ធិចិនចិត្តដើមទៀតព្រោះហេតុអ្វីព្រោះលើទឹកដីកម្ពុជាក្រមនេះវត្តនានាគឺមិនមានវត្តណាមួយដែលគេហែនបើក្រៀនទេព្រោះគេខ្លាចមានការប៉ះពាល់រដ្ឋអំណាចតែចំពោះវត្តយើងជាវត្តមួយដែលត្រូវការរើអើងត្រូវការគេបត្បិតត្រូវការពំលោភលើសិទ្ធិទ្រ
รนู้ดอกบ๊าประซองหนึ่งบ๊าประสัตทึบยื่นเรียนสัตเนี่ยดำใบใจประพุทธศาสนาก็ยื่นเรียนได้ต้องเทนุเมนไปดักต่างใบเมนพระวินัยพระอภิธรรมก็ยื่นเรียนโดยติดเนี่ยจำในการโคลโลก็ยื่นเรียนจับรนู้ดูแผ่นได้โดยติดเนี่ยคือจับรนู้นี่เองนะบับสถิมนุษย์รนู้ดูเนี่ยเหตุหนึ่งรอดำนัดก็เกมันอาจนึงทั่วไว้บ้านเลยยื่นได้เพราะยื่นดังจับไอ้ประกาศนะครับพระองค์ได้เชื่อสามนาซักยุ่งกันนะบ้านเคยสังเกตเคยท่าพระองค์บ้านเทียนจำจำหมอดนะมันจำใจจำโสดได้นะกันหลายคนเนี่ยแกอ่านสับหูอ่านไอ้จำใจวอดบ่อยยื่นคือจำหมอดหมองอันนั้นเกี่ยวมือแต่นะเพียบมวยสำหรับขมายกรอมยื่นให้เกี่ยวกับรู้ต่อเติมเรียนนั่นคือวอดบ่อยยื่นหนึ่งอ่านวอดต่อโตให้ยุ่งกันนะหนึ่งส้มอันเปลวเนี่ยดอกขึ้นมาจากครับพระองค์ได้เชื่อสามนาซ่านั่งกระทายืงโตเคยครูบายืงเป็นถึงปีกาในไซสัตย์ที่มนุษย์นึ่งหายยืงกรอกรอแต่เธอแบบนึงเตียดมันบักเพย์คลายแต่เพราะรอดอำนาจย้อนก็เกี่ยกับพุ่งเถอะได้หนุ่มให้เลือดสกัดลุกกันเลยนะก็ทัวแต่ก็คาปลาตะแป้งก็เธอได้เมียนน่ะนามวยหมอกบัดซึดกาบันเจงมาเตะเชี่ยวซึดเตียดถ้าเมตตาที่มือกันเย็บปีไอที่ปีกันเย็บปีไอเราหดเราสามสับกันเย็บปีไอหากนักปัญญาบารอดอำนาจที่มวยหนักหนามวยเกี่ยมจังเป็นรูปเรื่องที่เราโยมเมตตาในมวยในมวยดำไปหนึ่งโยกมาอ่านวอดเกี่ยสตาร์มันสตาร์จะเรื่องบ่เกี่ยได้เชียงสับไงเกี่ยวอดเชียงน่ะนายผมคลายนกเกี่ยตระหนักพรสมบัติวอดก็เขาฮะว่าแต่เบอร์เปียซาอยู่นะท่าสมผามสมผามเวียงกันยังกูญาจูนั่นเวียเขาจะบับไปเนอะกาบมเพนนะถ้าเป็นรูปหรือสักการรอนู้ดบ่ประซองหนึ่งวอดอันนั้นจะกาข้อมวยปั้นแต่ขยมสังคมทาระดำน้าหนึ่งยกตัวไปจารณาเลิงวิ่งประวัติถนนเซกได้เรียนสัตย์เทมโนมันเหมือนไปช่างรอดดิเรียนดำไปดังดำไปกาเปียกล้วนโดยที่ยื่นด่าหนุ่มเคลียงกันนะบ่ยื่นเหมือนเอาเคลียงคือกรอนบ่อนะบ่ยื่นเหมือนเอาเคลียงคือลื่นยื่นหลังไงอ่ะไอ้ตัวขยมสังคมทาวัดเนี่ยเนี่ยเลยตึกได้การไปเชียร์กรอมเยอะนึงก็อาจเป็นโจวิญญาสานึงมวยทั่วที่พลอยสันดับอ้อยประซองครบอ่องเจ้าเซฟเปิลรอดขมายกรองยังบันยอลไปสัตย์ที่มนุษย์หนึ่งไอ้ที่บรรจับยุ่งกันนานหนึ่งสังคมทาประการนักครบอ่องเจ้าศึกษาหนุษาวัดนุ่มเซกยืนหนึ่งหนึ่งคอมปรังศึกษาอัมพีบับจันเจ็ดดาวมีดการนับบับจันเจ็ดดาวจับไว้ยืนเรียดอ้อยสัตกาสัตกงมาสัตจัตไตรครบยึดไปสัตกาสัตที่ประจำนัดสัตที่ประจักาอำนาจเจ้าคือมนุษย์ยืนโดยแต่ไม่อำนาจเพียงเรียงขลุ่นไอ้ใบชนะใบยื่นรอนู้ได้เจ็บได้เจ็บเท้าสกอเก็บปลาตัวเล็กตัวเล็กตัวกาตัวกาขึ้นบ้านเจ้าตัวเม็ดสัตว์มันจริงหมดเลยในนาข้อคือยื่นตัวตามจับปลามาตอนคำดัดขึ้นแต่คำดัดซาลตอนแรกใบเก็บเป็นเลยยื่นตัวตะกาเพียได้ให้ยื่นเรียนขุนนะบ่มันยื่นมันไหวตัวเก็บไหวยื่นหามุกเบ็ดจับปลายังได้ใบยื่นเรียนจับปลาตัวแต่ย่อจับปลาดอกสไลมันได้ปลาดอกเปลืองสาบ้านตอนนี้ยื่นไปจับปลาใบยื่นถนักปลาดอกยื่นเรียนขุนตัวแต่ไหวไอ้คือหมอกระดอลวอดยังสูดไอ้คือสตับเมตตาตีมวยไหนผมเป็นหรือขย่มอ่ะตีปีไหนผมเป็นมาไพโตอัมพีประเดี๋ยวจะประคุณได้เชียร์เซซานุซ่าหนึ่งประเจ้าติการครูทอมเมจ้าหนึ่งบ้องปูนดังขนมหนึ่งการไปเชียร์ยิ้มสังคมท่าขมายังหนึ่งเมียนกาบักแต่เล่อัมพีสัตย์ที่มนุษย์หนึ่งเราตึกได้การไปเชียร์กระดอลนำไปอภิรอดขมายังเมียนจะจำนายทูโตจะสกอลทูโตนำไปยกตัวประเดี๋ยวบัดขนมกาประพฤกเกี่ยวกับการเงียบประจำทั้งไงให้ยงกนาสุบรรจบแต่บรรยายเป็นการเข้าจุกงสำหรับให้ตัวบาทในการสมัยนับประพันธ์กบาลฉลองพัตโตไฮ